అందరికీ నమస్కారం అండి. నా పేరు రమ. నేను యోగా ట్రైనర్ని. ఇప్పుడు ఆసనంలో భాగంగా ఈరోజు మనం చతురంగ దండాసనం గురించి నేర్చుకుందాం. చతురంగ అంటే 4 అంగాల మీద బ్యాలెన్స్ మాత్రమే ఉంటుంది. 4 భాగాల మీద మన శరీరంలోని కాలి వేళ్ళు, చేతుల ఆర్మ్స్ మీద మాత్రమే బ్యాలెన్స్ ఉంటుంది. ఈ ఆసనం చేయడం ద్వారా టోటల్గా అంటే మొత్తం బాడీ అంతా కూడా స్టిఫ్నెస్ వస్తుంది. ఇక్కడ 4 ఆర్మ్స్ దగ్గర ఉన్న ఫ్యాట్ కానీ, స్టమక్ కానీ, బెల్లీ ఫ్యాట్ కానీ, థాయ్, హిప్, టోటల్గా మన బాడీ అంతా కూడా మొత్తం పై నుంచి కింది వరకు కూడా మొత్తం స్టిఫ్నెస్ వస్తుంది. చాలా స్ట్రాంగ్గా తయారవుతాం ఈ ఆసనం చేయడం ద్వారా. ఇందులో 2 వేరియేషన్స్ ఉంటాయి. దీన్నే ఫ్లాంక్ పోజ్ అని కూడా పిలుస్తారు. ఫస్ట్ చతురంగ దండాసనం ఏ విధంగా చేయాలో చూద్దాం. ఈ ఆసనం చూసే వాళ్ళకి సింపుల్గా అనిపిస్తుంది, కానీ చేస్తున్నప్పుడే తెలుస్తుంది. దీన్ని ఎంత ఎక్కువ టైం హోల్డ్ చేయగలిగితే అంత తొందరగా మన ఫ్యాట్ అనేది తగ్గుతుంది. ముఖ్యంగా బెల్లీ దగ్గర మజిల్స్ అనేవి స్ట్రాంగ్గా తయారవుతాయి. వజ్రాసనంలోంచి క్యాట్ పోజ్లోకి వెళ్ళాలి. 2 మోకాళ్ళను పైకి లిఫ్ట్ చేయాలి. పర్వతాసన్. మనం చతురంగ దండాసనంలోకి వెళ్ళే ముందు ఈ పోస్చర్లోంచి వెళ్ళాలి. చతురంగాసన్. 2 చేతుల మీద బ్యాలెన్స్ రావాలి. ఇప్పుడు మెల్లిగా ఇంకా మన బాడీని కిందికి దించుతూ మోచేతులను వంచుతూ 2 మోచేతులని మన బ్యాక్కి ప్యారలర్గా తీసుకురావాలి. స్పైన్కి కింద టచ్ అవ్వద్దు. ఎల్బోస్. బ్యాలెన్స్ అంతా చేతుల మీద, టోస్ మీదే ఉంటుంది కాబట్టి కొంచెం జాగ్రత్తగా చేయాలి చేస్తున్నప్పుడు. స్టమక్ కిందికి రావద్దు. రిలాక్స్. మళ్ళీ ఇంకోసారి చేద్దాం ఇదే ఆసనాన్ని. చేస్తున్నప్పుడు కంప్లీట్గా మన స్పైన్ లైన్కి ఈక్వల్గా హిప్స్, టోస్, హెడ్ స్ట్రైట్ ఉండాలి. షోల్డర్ బెండ్ అవ్వద్దు. ఎల్బో కూడా మన స్పైన్ లైన్కి ప్యారలర్లో రావాలి. స్టమక్ హోల్డ్ చేసి పెట్టాలి. మనం ఎంత టైం ఇందులో ఉండగలుగుతామో అంత టైమే వెయిట్ చేసి మళ్ళీ వెంటనే రిలాక్స్ అయిపోవాలి. రిలాక్స్. ఇప్పుడు ఇందులోనే మోచేతులను కింద నుంచి కూడా చేయొచ్చు. ఇది కొంచెం ఈజీ మెథడ్. స్టార్టింగ్ చేసే వాళ్ళు ఇది ప్రాక్టీస్ చేయొచ్చు. మోచేతుల వరకు కింద ఆనించాలి హ్యాండ్స్ని. ఇది కొంచెం బ్యాలెన్స్ వస్తుంది మనకి. ఎంత టైం అయినా ఉండొచ్చు. హోల్డ్. స్టమక్ ఇన్సైడ్ ఉండాలి. కాన్సన్ట్రేషన్ టోటల్ బాడీ దగ్గర ఉండాలి. రిలాక్స్. ఇప్పటి వరకు చతురంగ దండాసనం ఏ విధంగా చేయాలో చూసాం కదా. ఇది కొంచెం డిఫికల్ట్ ఆసనమే కానీ మనం బయటకు వెళ్ళి ఎక్కడో జిమ్కి వెళ్ళి ఏవో ఎక్విప్మెంట్ వాడి మన స్టమక్ని టైట్ చేసుకోవాలి, మన బాడీని మంచి షేప్లో ఉంచుకోవాలి అనే దానికన్నా కూడా ఎలాంటి ఎక్విప్మెంట్స్ అనేవి ఏమీ లేకుండా యోగాతోనే, మన యోగాలో ఉన్న ఆసనాలతోనే మన బాడీని మంచి షేప్లో తీసుకురావచ్చు. ఈ ఆసనాన్ని ఎవరైనా ప్రాక్టీస్ చేయవచ్చు, కానీ కొత్తగా యోగా చేస్తున్న వాళ్ళు కొంచెం ఈ ఆసనం చేయడానికి కఠినంగా ఉంటుంది. ముందు ఈజీ ఆసనాలు, సరళమైన ఆసనాలు చేస్తూ తర్వాత ఇట్లా కొంచెం మన బాడీకి ఎక్కువ స్ట్రెయిన్ కలిగే ఆసనాలను కూడా మెల్లిమెల్లిగా ప్రాక్టీస్ చేసుకోవచ్చు. ఏవైనా సర్జరీస్ అయిన వాళ్ళు కానీ, నెక్ పెయిన్ అంటే సర్వికల్ ప్రాబ్లమ్స్ ఉన్న వాళ్ళు కానీ, లోయర్ బ్యాక్ పెయిన్ మరీ ఎక్కువ ఉన్న వాళ్ళు కానీ ఈ ఆసనాన్ని చేయొద్దు. అందరికీ వీడియో నచ్చుతుందని అనుకుంటున్నాను. థ్యాంక్ యూ సో మచ్.